హలో హాయ్ అండి, వెల్కమ్ టు జిఆర్ రివ్యూస్. నెల్లూరులో మేముండే హౌస్ అనమాట ఇది. ఇప్పుడు నేను ఉన్నటువంటి హౌస్. ఇప్పుడు వర్షం పడుతుంది, వర్షం ఇప్పుడే స్టార్ట్ అయ్యిందనమాట. అందుకని వర్షం పడేటప్పుడు వీడియో చాలా బాగుంటుందని చెప్పేసి వర్షాన్ని తీస్తున్నాను. మొన్న ఆగిపోయినటువంటి వర్షము, అంటే తుఫాన్ అని చెప్పారు కదా, ఆగిపోయినటువంటి వర్షం ఇప్పుడు మళ్ళీ మొదలైందనమాట. ఈరోజు మళ్ళీ మార్నింగ్ 10:50కి కరెక్ట్గా స్టార్ట్ అయింది. చూడండి వర్షం ఎలా వస్తుందో. స్టార్ట్ అయింది, ఇప్పుడే జస్ట్ స్టార్ట్ అయిందనమాట. ఇదంతా మా ఇంటి ముందు ఫ్రంట్ సైడ్ అనమాట, అంటే మా హౌస్కి ఆపోజిట్ ఉంది. అందుకని ఈ ఆపోజిట్ లైను, ఈ సైడ్ అంతా నేను వర్షం పడే అంతా తీస్తున్నాను. చాలా బాగుంది కదా, నాకైతే చాలా బాగా నచ్చింది. మీకు ఎలా నచ్చిందో చూసి కామెంట్ సెక్షన్లో కామెంట్ చేయండి.